హాయ్ వ్యూవర్స్, మేము ఈ గంట బ్రదర్స్. ఈ వీడియోలో ఉన్న బండి వచ్చేసి మహేంద్ర 575 DA 2013 మోడల్ బండి అండి. ఈ బండి మన సబ్స్క్రైబర్లోనే ఒకరైతే మనకు పంపించారు బండి అమ్మకానికి అయితేని. ఈ బండి రేటు విషయానికి వస్తే రొటవేటర్ బండి కలిపి చెప్తున్నారు 3,85,000 చెప్తున్నారు. రొటవేటర్ వచ్చేసి 35,000, బండి ఇంజిన్ వచ్చేసి 3,50,000 అండి. బండి సింగిల్ ఆర్సీ అండి. ఇది ఇచ్చే అటాచ్మెంట్ లేదు. బండి వచ్చేసి హసన్నాబాద్ విలేజ్, క్రోసూర్ మండలం, గుంటూరు డిస్టిక్ అండి. బండి పబ్లిక్ వెహికల్ అండి. ఇది పబ్లిక్ నెంబర్ ప్లేటు. బండి బంపర్ తోటి ఉన్నదండి. ఇది బండి బానెట్ లేదని అనుకోవద్దు. బండి బానెట్ అయితే పక్కన పెట్టి ఇలా అయితే బండితో పని అయితే చేస్తున్నారు. ఆ ఫోటో మీరు వీడియో స్టార్ట్ అయినప్పుడు చూసి ఉండొచ్చు. బండి అయితే ఇంజిన్ అండ్ గేర్ బాక్స్ చాలా బాగుందని చెప్తున్నారు. ఇంజిన్ ఎక్కడ గ్యాస్ లీక్ అవ్వట్లేదని చెప్తున్నారు. మీరు కూడా చూడొచ్చు, వాళ్ళ డోర్ దగ్గర చెక్ చేస్తున్నారు గ్యాస్ లీక్ అవుతుందా లేదా అని. సెకండ్ హ్యాండ్లో బండి కొనుక్కోవాలనుకున్న వాళ్ళు ఎవరైనా సరే అండి, ఇంజిన్ అండ్ గేర్ బాక్స్ ఎలా ఉన్నదనేది ముందు చూసుకోవాలి. బండి అపియరెన్స్, టైర్లు మాట పక్కన పెడితే బండి ఇంజిన్ అండ్ గేర్ బాక్స్ ఎలా ఉన్నదన్నది ఇంపార్టెంట్ మనకి. బండి విషయంలో బండి అయితే ఫిక్స్డ్ రేట్ అని ఏం చెప్పలేదండి బండి కలిగిందని మనకి. బండి అయితే మొత్తం 3,85,000 అయితే చెప్పారు రొటవేటర్ తోటి. రేట్ విషయంలో బార్గింగ్ అయితే ఉంటుంది. బండి మీకు కావాలనుకుంటే కనుక ఈ బండి కలిగిన నెంబర్ అయితే నేను డిస్క్రిప్షన్లో అయితే ఇస్తాను. ఆ నెంబర్ ద్వారా ఆయన కాంటాక్ట్ అయ్యి ఒకసారి మీరు మాట్లాడుకుని వెళ్ళి బండి చూసుకుని ట్రైల్ వేసుకుని నచ్చితే తీసుకోండి. ఇంకా బండి గురించి ఆయన డీటెయిల్గా బండి కలిగిన మనకు డీటెయిల్గా చెప్పింది ఏంటంటే, బండి అయితే కేజ్ వీల్స్తో దమ్ అయితే చేయలేదని చెప్పారండి. ఓన్లీ రొటవేటరే తిరిగింది బండి. రొటవేటర్ ట్రాలీ తిరిగింది బండి. కేజ్ వీల్స్తో దమ్ అయితే చేయలేదని చెప్పారు. బండి ఇంజిన్, టైర్లు, గేర్ బాక్స్ చూసుకోవాల్సిన పని లేదండి. అన్ని గుడ్ కండిషన్లో ఉన్నాయి. అది ఇంక ఈ వీడియో మీకు నచ్చినట్లయితే మరి మర్చిపోకుండా మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేయండి. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇంకా మీ దగ్గర ఉన్న ట్రాక్టర్లు కానీ, ట్రాక్టర్ ట్రాలీలు కానీ, వ్యవసాయానికి సంబంధించిన ఎటువంటి పరికరాలైనా సరే మీరు అమ్మాలనుకుంటే ఈ వీడియోలో మన ఛానల్ నెంబర్ అయితే ఇస్తానండి. ఆ నెంబర్కి అయితే వాట్సాప్ చేయండి, అమ్మేద్దాం.